혹시 태양인인가요? 그렇다면 이 영상 끝까지 보세요. 태양인은 간이 크고 폐가 약한 체질. 그래서 건강관리가 정말 중요합니다. 머리가 좋고 추진력이 강하지만 쉽게 지치고 변덕이 심할 수도 있어요. 체력이 좋아 보이지만 오히려 폐가 약해서 감기나 호흡기 질환에 취약합니다. 기름진 음식은 피하세요. 삼겹살, 치킨, 튀김, 피자, 버터 조심. 찬 음식도 피하세요. 아이스크림, 냉면, 찬맥주, 탄산음료 피하세요. 자극적인 음식도 피하세요. 마라탕, 불닭볶음면, 매운 떡볶이, 짠 음식은 폐에 부담을 줍니다. 담백한 음식이 최고. 현미밥, 보리밥, 두부 추천. 폐를 보호하는 도라지, 무, 배는 필수. 따뜻한 차도 좋아요. 생강차, 유자차, 오미자차, 강추. 닭가슴살, 대구, 홍합 같은 담백한 단백질도 추천합니다. 당신이 태양인이라면 이 음식 리스트 저장하세요. 좋아요와 구독하고 더 많은 건강 정보 받아가세요. 건강은 관리하는 사람의 것. 오늘부터 실천하세요.